Krishna Hare Krishna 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 Hare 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 Rama Rama Hare Hare Krishna Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare హరే కృష్ణ అండి అందరికీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరఫున 18 రోజుల భగవద్గీత అవగాహన క్లాసులకి అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. స్క్రీన్ షేర్ అయినా ఆగినా కానీ లేకపోతే వాయిస్ ఏమైనా బ్రేక్ అయినా కానీ మెసేజ్ చేయండి. హరే కృష్ణ అందరికీ స్వాగతం. ఈరోజు మనం 10వ అధ్యాయం చూడబోతున్నాము. అందరూ బ్లెస్ చేయండి సరైన టైంలో సరైన పదాలు వచ్చేలాగా. అలాగే ఈ అధ్యాయం పేరు దశమాధ్యాయము భగవద్ విభూతి యోగము అంటే 10వ అధ్యాయం. ఇప్పటి వరకు మనం 9 అధ్యాయాలు చూసాం భగవద్గీతలో. అంటే సగం భగవద్గీతని మనం చూడడం జరిగింది. ఉన్న 18 అధ్యాయాలలో మనం 9 అధ్యాయాలు అనేది చూసాము. ఆ 9వ అధ్యాయం సారాంశం కూడా లాస్ట్ శ్లోకంలో నిన్న మనకి చెప్పారు, మన్మనాభవ మద్భక్తో అని. అంటే
మనం 9వ అధ్యాయం స్టార్టింగ్ నుంచి లాస్ట్ వరకు కూడా రాజవిద్య రాజగుహ్యం పవిత్రమితముత్తమం ప్రత్యక్షావగమం ధర్మం సుసుఖం కర్తుమవ్యయం. ఇది రాజవిద్య అని చెప్తూ ఉన్నారు. సీక్రెట్, పరమ సీక్రెట్ కూడా చెప్తూ ఉన్నారు. అంటే సీక్రెట్ గుహ్యాత్ అంటే మనం శరీరం కాదు ఆత్మ అని తెలుసుకోవడం. అలాగే గుహ్యతరం అంటే మనకి పరమాత్మకి ఉన్న సంబంధం గురించి తెలుసుకోవడం. అలాగే గుహ్యతమం అంటే మనం భగవంతుడి గురించి తెలుసుకున్నాం కాబట్టి ఆయనకి ఎలా శరణాగతి పొందాలి అని తెలుసుకుని దాన్ని మనం శరణాగతి పొందడం. ఇది శ్రీకృష్ణుడు లాస్ట్కి మన్మనాభావ మద్భక్తం అని చెప్తూ పూర్తిగా నాకు సరెండర్ అవ్వండి, నాకు నమస్కారం చేయండి, నన్ను పూజిస్తూ ఉండండి అని ఆయన చెప్పడం జరిగింది. ఇప్పుడు మనం ఏంటంటే ఈ 10వ అధ్యాయంలో భగవంతుని యొక్క విభూతి అంటే ఆయన యొక్క ఐశ్వర్యాల గురించి, ఆయన ఎందులో ఎందులో ఆ, నన్ను చూడొచ్చు అని చెప్తారో మనం దీంట్లో చూస్తాము. భగవద్గీత సారాంశమైన చతుశ్లోకి భగవద్గీత అంటారు. అంటే 4 శ్లోకాలలో భగవద్గీత అనేది కూడా మనం ఈ అధ్యాయంలో చూస్తాము. శ్రీ భగవాన్ ఉవాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. శ్రీ భగవానుడు పలికాడు, మహాబాహులు కలిగిన ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమిత్రుడవగుటచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమమైన జ్ఞానము నీహితము కొరకు నేను చెప్పబోతున్నాను. ఆల్రెడీ 4వ అధ్యాయంలో చెప్పారు, 7వ అధ్యాయంలో చెప్పారు, 9వ అధ్యాయంలో చెప్పారు. దానికి కంటిన్యూషన్ ఇంకా చెప్తాను విను అని చెప్తున్నారు. నమే విదుస్వరగణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశః. దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము. అందరినీ భగవంతుడే సృష్టించాడు అని చెప్తున్నారు. దేవతలకు గాని మహర్షులకు గాని ఆయన యొక్క పుట్టుక గురించి కానీ అలాగే ఆయనకున్న ఐశ్వర్యాల గురించి వైభవం గురించి వాళ్ళే తెలుసుకోలేకపోతున్నారు. ఎందుకు అంటే మన తండ్రి పుట్టుక బాల్యం అనేది మనకి తెలియదు, తర్వాత ఎవరైనా చెప్తే మనం తెలుసుకుంటాము. కానీ మన పుట్టుక మన బాల్యం అంతా కూడా మన తండ్రికి తెలిసి ఉంటుంది. అలాగే ఏంటంటే వీళ్ళందరూ ఈ దేవీ దేవతలకు కానీ మహర్షులకు కానీ వీళ్ళందరికీ ముందే ఎప్పటి నుంచో ఈ భౌతిక సృష్టి జరగక ముందే భగవంతుడు ముందే ఉన్నారు కాబట్టి ఆయనకి ఇదంతా తెలుసు. కానీ వీళ్ళందరూ కూడా తెలుసుకోలేరు అని కూడా ఇక్కడ చెప్తున్నారు. అదేవిధంగా ఈ యొక్క పాండిత్యంతో కానీ లేకపోతే మానసిక కల్పనతో కానీ శ్రీకృష్ణుని అవగాహన చేసుకోలేరు. ఎందుకు అంటే ఆయన యొక్క భక్తితో ప్రేమతో అలాగే భగవంతుని యొక్క దయతో అలాగే గీత భాగవతం వంటి ప్రామాణిక గ్రంథముల యొక్క పఠించడం ద్వారా ఇటువంటి వాటి ద్వారా మాత్రమే ఆయన యొక్క వాస్తవ స్థితిని మనం అవగాహన చేసుకోగలము. లేకపోతే ఆయన్ని తెలుసుకోవడం అది చాలా కష్టసాధ్యం, అదే అసాధ్యం అన్నట్లుగా ఇక్కడ అర్థం చేసుకోవచ్చు. ఇక్కడ అందుకే మనకి చెప్తున్నారు. ఇక్కడ బ్రహ్మదేవుడు ఒకసారి ఏం జరుగుతుందంటే ఆ వృందావనంలో ఆయన కృష్ణుడు చిన్నపిల్లవాడిగా ఉన్నప్పుడు ఆ గోపబాలులతోటి ఆ గోవులతోటి ఆడుకుంటూ ఉండేవాళ్ళు. వాటినన్నిటిని గోవుల్ని మేపడానికి తీసుకెళ్లి బయటకి అక్కడ ఆ వనాలలో ఉంటూ ఉండేవాళ్ళు. అయితే ఒకసారి ఈ చిన్న పిల్లవాడు చాలా చాలా ఘనమైన కార్యాలు చేస్తున్నాడు అంటున్నారు, భగవంతుడు అంటున్నారు. సరే ఒకసారి టెస్ట్ చేద్దామని బ్రహ్మ అక్కడికి వెళ్తారనమాట. వెళ్ళి ఆ గోవుల్ని అంటే కృష్ణుడు బలరాముడు అక్కడ ఉండరు. అప్పుడు ఆ లేని సమయం చూసి ఆ గోప బాలుర్ని అలాగే గోవుల్ని కూడా తీసుకుని ఆయన యొక్క లోకానికి బ్రహ్మలోకానికి వెళ్తూ ఉంటారు. ఇది తెలుసుకున్న కృష్ణుడు ఏంటంటే అందరి రూపాల్లోకి ఆయన మారిపోయి ఆ గోవులు గాను గోప బాలురు గాను మారిపోయి అందరిళ్ళకి వెళ్తారనమాట. అయితే బ్రహ్మదేవుడు ఏంటి నేను ఇప్పుడు ఆ భూలోకం నుంచి ఇక్కడ దాకా వచ్చాను, కింద ఏం జరుగుతుందో చూద్దామని. ఎందుకంటే మనం నిన్న చూసాము బ్రహ్మదేవుని యొక్క కాలం చూస్తే భూలోకంలో ఉన్న కాలానికి చాలా డిఫరెంట్ ఉంటుంది. వాళ్ళకి ఒక్క నిమిషం మనకి అంటే ఒక కల్పం అనేసరికి మనకి పెద్ద కొన్ని సంవత్సరాలు అనమాట, కొన్ని కోట్ల సంవత్సరాలు ఉంది. కాబట్టి ఆయన ఏంటంటే సరే చూద్దామని కిందకి జస్ట్ అలా చూస్తే అందరూ ఎవరి ఇళ్ళ దగ్గర వాళ్ళు ఉన్నారు. గోవులు అలాగే ఉన్నాయి, గొప్ప వాళ్ళు అలాగే ఉన్నారు. ఏం జరుగుతుందానికి అర్థం చేసుకునేసరికి
ఆయనకి అర్థమైపోయింది నేను తప్పు చేశాను. భగవంతుడిని నేను అర్థం చేసుకోలేకపోయాను అని. వెంటనే ఆయన కిందకొస్తారు. కిందకొచ్చి ఇక్కడ మనం ఈ పిక్చర్‌లో చూస్తే అలా కృష్ణుడి ముందు దీనంగా మొహం పెట్టేసి ఆయనకి చెప్తున్నారనమాట. నాది తప్పయింది క్షమించండి. నేను తెలుసుకోలేకపోయాను అని. అలాగే ఇక్కడ కింద గోవర్ధన పర్వతాన్ని ఆయన చిటికెన వేలు మీద 7 రోజులు అంటే 7 పగళ్ళు, 7 రాత్రులు అలాగే ఆయన యొక్క ఎడమ చేతి చిటికెన వేలు మీద పట్టుకొని నుంచున్నారు. ఇది ఎందుకు? అంటే ఒకసారి ప్రతి సంవత్సరం కూడా ఇంద్రుడికి పూజలు చేస్తూ ఉంటారు వీళ్ళంతా కూడా బృందావనంలో. ఆయన యొక్క నంద మహారాజు వీళ్ళందరూ కూడా ఇంద్రుడికి వాళ్ళకి వీటిని చేస్తూ ఉంటారు. అయితే ఒకసారి కృష్ణుడు ఏం చెప్తారంటే, మనకి ఈ యొక్క మన గ్రామం మొత్తం ఇదంతా కూడా ఈ యొక్క గోవర్ధన గిరి దీని నుంచి అంటే ఇక్కడ మన గోవులు మేత మేస్తున్నాయి. ఇక్కడి నుంచి మనకు వర్షాలు అంతే మనకి ఎక్కువగా ఇది ఉపయోగపడుతుంది. మనం దీనికి పూజ చేద్దాము అని చెప్తారు. సరే అని అందరూ కూడా ఒప్పుకుంటారు. ఆ గోవర్ధనగిరికి పూజ చేయడం ఇంద్రుడు చూస్తారు. వీళ్ళు ఈ సంవత్సరం నాకు చేయకుండా ఆ గోవర్ధనగిరికి ఈ పూజలు ఇవి చేస్తున్నారని చెప్పి ఆయన కోపంతో విపరీతమైన తుఫాన్ అంటే బీభత్సమైన వర్షాన్ని కురిపించేస్తారు. అప్పుడు ఆయన ఒక ఎడమ చేతి చిటికెన వేలు మీద ఆ పర్వతాన్ని అలా పట్టుకుని ఉంటారు. అప్పుడు ఇంద్రుడు ఇదంతా తెలుసుకొని భగవంతుడే అక్కడ సాక్షాత్తుగా ఉంటే నేను తెలియనితనంతో ఇలా చేశానని వెంటనే వచ్చి ఆయన పాదాల మీద పడి ఆయన క్షమించమని అడుగుతారు. అప్పుడు ఎప్పుడైతే 7 రోజులు ఆయన అంటే ఏమి తినకుండా ఆ గోవర్ధనగిరిని ఎత్తి పట్టుకున్నారు. అందుకే యశోదాదేవి ఏంటంటే రోజు ఆయనకి 8 సార్లు అంటే 3 గంటలకోసారి అట్లా 8 సార్లు రోజుకి ఫుడ్ అనేది ఇస్తూ ఉండేవాళ్ళు. కానీ ఆ 7 రోజులు ఏమీ తీసుకోలేదు కాబట్టి స్వయంగా ఇంద్రుడే చెప్పన్‌భోగ్ అంటే 8/7 రోజుకి 8 సార్లు అట్లా 7 రోజులు ఆయన తీసుకోలేదు కాబట్టి ఆయన స్వయంగా 56 రకాల వంటకాలు చేసి భగవంతుడికి సమర్పిస్తారు. అందుకే ఇప్పటికి కూడా ఈ ఇస్కాన్ టెంపుల్స్‌లో అలాగే నార్త్ ఇండియన్ టైప్ ఇలా నార్త్ ఇండియాలో చాలా చోట్ల కూడా ఈ చెప్పన్ భోగ్ అనేవి తయారు చేసి భగవంతుడికి అప్పుడప్పుడు ఆఫర్ చేస్తూ ఉంటారనమాట. కాబట్టి ఇక్కడ కూడా మనం చూస్తే ఈ యొక్క భగవంతుని యొక్క స్వేదరంధ్రాల నుంచి బ్రహ్మాండాలు రావడం, ఈ బ్రహ్మాండాల్లో నుంచి మళ్ళీ గర్భోదకశాయి విష్ణువు, ఆ గర్భోదకశాయి విష్ణువు యొక్క నాభి నుంచి బ్రహ్మ రావడం, మళ్ళీ ప్రతి ఒక్క బ్రహ్మాండం నుంచి విశ్వాల్లోకి ప్రతి ఒక్క జీవిలోకి ఆ క్షీరోదకశాయి విష్ణువు అనే మూడో విష్ణువు పరమాత్మ రూపంలో ఉండడం. ఇదంతా కూడా మనం ఇది చూడొచ్చు. దీనికి సంబంధించిన చార్ట్ కూడా మనం లాస్ట్‌లో చూద్దాం ఇంకొకసారి. యో మామజమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. నన్ను జన్మరహితుడుగను అనాదిని అని సర్వలోక మహేశ్వరుడు అని తెలుసుకున్నవారు మోహములకు గురికారు మరియు వారు సమస్త పాపముల నుండి విముక్తి పొందుతారు. ఎప్పుడైతే మనకి ఈశోపనిషత్తులో కూడా చెప్తూ ఉంటారు 3 రకాలైన ప్రమాణాలు ఉంటాయి. ప్రత్యక్ష ప్రమాణము, అనుమాన ప్రమాణము, శబ్ద ప్రమాణము. మనకి మనకి ప్రత్యక్ష ప్రమాణం అంటే మనం కళ్ళతో చూసేది. కాబట్టి మనకి కంటితో ఏది చూస్తామో దాన్నే మనం నమ్ముతూ ఉంటాము. అలాగే అనుమాన ప్రమాణం ఇలా అయి ఉండొచ్చు, అలా అయి ఉండొచ్చు అని మనం అనుమానంగా ఊహతో చెప్తూ ఉంటాము. అది కల్పనగా అంటే అది అనుమాన ప్రమాణం. మూడోదేంటంటే శబ్ద ప్రమాణం. ఇది పురాణాలు, వేదాలు ఇట్లా అన్నమాట. అందుకే ఇక్కడ మనం ఈ ఫోటోలో చూస్తే భగవంతుని యొక్క నాభి నుంచి బ్రహ్మదేవుడికి బ్రహ్మదేవుడు ఆ కమలంలో నుంచి ఉద్భవిస్తారు. ఈ భగవంతుడే ఆయనకి ఈ వేదాలు, పురాణాలన్నిటిని కూడా ఆయనకి ఇస్తారనమాట. ఆయన మళ్ళీ మిగతా వాళ్ళకి నలుగురు కుమారులు, నారదుడు వీళ్ళందరికీ కూడా ఈయన నుంచి వెళ్తుంది. వేదవ్యాసుల వరకు. అంటే ఇక్కడ నుంచి ఒక గురు శిష్య పరంపర అనేది అట్లా వెళ్తుంది. కాబట్టి ఈ ఉపనిషత్తులేంటంటే భగవంతుడి నుంచే వచ్చాయి. అందుకే మనం శబ్ద ప్రమాణాన్ని, వేదాలని వీటిని నమ్ముతూ ఉంటాం. కాబట్టి ఆయన్ని జన్మరహితుడిగా అలాగే ఆయన ఇప్పటివాడు కాదు. ఎప్పటినుంచో ఉన్నాడని, అలాగే అన్ని లోకాలకి మహేశ్వరుడని కూడా మనం ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఆ పాపాల నుండి విముక్తి చెందుతారు. కృష్ణుడు పుట్టుక లేనివాడు. అలాగే అతని దేహం కూడా మార్పు చెందదు. దేవతలందరూ కూడా ఈ భౌతిక జగత్తులో సృష్టించబడిన వారే. కానీ కృష్ణుడు ఈ భౌతిక జగత్తు సృష్టించబడుటకు ముందే కలడు. బుద్ధిజ్ఞాన సమ్మోహః క్షమా సత్యం దమః సుఖం దుఃఖం భవో భావో భయం చాభయమేవ చ అహింసా సమతా తుష్టిః తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విధాః. బుద్ధి, జ్ఞానము, సంశయము మరియు
భ్రాంతిరాహిత్యము, క్షమాగుణము, సత్యము, ఇంద్రియ నిగ్రహము, మనోనిగ్రహము, సుఖదుఖములు, జనన మరణములు, భయము, ధైర్యము, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి, అపకీర్తి మొదలగు జీవుల వివిధ గుణములన్నీ నా నుండే జనించాయి. మనకున్న ఇవన్నీ కూడా భగవంతుడి నుంచే జనించాయి. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత యేషాం లోక ఇమా ప్రజాః. సప్త ఋషులు, వారి పూర్వం సనక సనందాదులైన 4 మహర్షులు, 14 మంది మనువులు నా మనసు నుండే ఉద్భవించారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండి జన్మించారు. అంటే 7 ఋషులు, సప్త ఋషులు, 4 ఏమో అత్యున్నత మహాత్ములు. వాళ్ళు ఇక్కడ మనం ఈ ఫోటోలో చూస్తే సనక, సనందన, సనాతన, సనత్ కుమారులు. వీళ్ళు 4 బ్రహ్మ యొక్క మానస పుత్రులు. ఆయన యొక్క మనసు నుంచి జన్మించారు. అంటే ఆలైంగిక పద్ధతి ద్వారా, అంటే వాళ్ళకి తల్లి అనేది లేదు, తల్లి అనేవారు లేరు. బ్రహ్మ నుంచే వాళ్ళు ఉద్భవించడం అంటే పుట్టడం జరిగింది. మన బ్రహ్మాండంలో బ్రహ్మదేవుడికి అందరికంటే ముందు అతని యొక్క మనసు నుండి వీళ్ళు ఉద్భవించారు. కాబట్టి ఈ నిత్యముక్తైన జీవాత్మలు మరియు యోగ శాస్త్రాలలో నిష్ణాతులు కాబట్టి వీళ్ళకి వీళ్ళేంటంటే మిగతా అందరికీ కూడా ఈ ఆధ్యాత్మిక జ్ఞానాన్ని అందిస్తూ ఉంటారు. వీళ్ళేంటంటే మోక్ష ప్రాప్తి కోసం సహాయం చేస్తూ ఉంటారు ఈ 4 బ్రహ్మపుత్రులు. అలాగే కుమారుల తర్వాత సప్త ఋషులు వచ్చారు. వీరు మరీచ, అంగిర, అత్రి, పులస్త్య, ఇట్లా వాళ్ళ యొక్క పులహ, క్రతు మరియు వశిష్ఠులు అని. వీళ్ళేనంటే మనుష్య జనాభాని పెంపొందించడం అనే కార్యం వీళ్ళకి అంటే ఆ యొక్క వీళ్ళ నుంచి అది ఇవ్వబడింది. ఆ తర్వాత 14 మంది మనువులు వచ్చారు. తర్వాత ఈ మనుష్య జాతిని దేవతా లోకాల నుండి నిర్వహించే మరియు ఈ వైదిక ధర్మాన్ని నిలిపి సంరక్షించే ఆ బాధ్యత, అధికారం ఈ మనువులకి ఇవ్వబడింది. కాబట్టి 14 మంది మనువులు. ఇప్పుడు మనకున్న మనువు పేరు వైవస్వత మనువు. అందుకే ఈ మన్వంతరాన్ని వైవస్వత మన్వంతరము అని చెప్తూ ఉంటారు. 7వ మనువు ఇప్పుడు మనం జరుగుతుంది. మనం ఆల్రెడీ చూసాము బ్రహ్మదేవుని యొక్క సమయము, అలాగే భగవద్గీత ఎప్పుడు జనించింది, ఎప్పుడు వచ్చింది అనేది చూసినప్పుడు మనము ఆ క్యాల్కులేషన్ అనేది చూడడం జరిగింది. అలాగే మనకి ఈ ఫోటోలో చూస్తే ఇది మత్స్యావతారం, అంటే సత్యవ్రతుడు అనే ఆయన ఈ సముద్రం దగ్గరికి అర్ఘ్యం ఇవ్వడానికి వెళ్తారు. ఆ నీళ్ళలో నుండి ఒక చిన్న చేప ఆ అర్ఘ్యం ఇచ్చే సమయంలో ఆయన చేతిలో పడుతుంది. సరే అని ఆ చేపని ఇట్లా పడైపోతుంటే అది నన్ను పడేయొద్దు, మీ దగ్గరే ఉంచండి అని చెప్తుంది. సరే అని ఆయన దగ్గర ఉన్న కమండలంలో దాన్ని వేస్తారు. అది ఇంటికి వెళ్ళి చూసేసరికి అది ఆ కమండలం అంత అవుతుంది. సరే అని ఆ చేపను తీసి ఒక భాండంలో వేస్తారు. అది కొంతసేపు చూస్తే మళ్ళీ ఆ పెద్ద భాండం అంతా అయిపోతుంది. సరే అని మళ్ళీ ఆ భాండంలోంచి తీసి ఒక కుండంలో వేస్తారు. దాని సైజుకి అది మారిపోతుంది. అప్పుడు ఆయనకి డౌట్ వస్తుంది, ఇదేదో ఒక భగవత్ లీలలాగా ఉంది అని ఆయన ప్రార్థిస్తారు భగవంతుడిని. ఏదో మీరు చెప్పాలనుకుంటున్నారు, నాకు అర్థమయ్యేలాగా చెప్పండి అని. అప్పుడు ఆయన చెప్తారు, 7 రోజుల్లో ప్రళయం అనేది రాబోతుంది అని భగవంతుడే ప్రత్యక్షమయ్యి చెప్తారు. ఈ ఔషధులు, అలాగే ఒక నావని నువ్వు సిద్ధం చేసుకుని ఉంచావు అంటే ఈ సప్త ఋషులు వీళ్ళందరినీ కూడా మనం ఆ నావలో ఎక్కించుకుని ఆ ప్రళయంకి ముందే వీళ్ళని మనం కాపాడదాము అని ఆయన చెప్తారు. చెప్పినట్లుగానే ఆయన ఆ 7 రోజుల్లో ప్రళయం అనేది వస్తుంది. ఆ పాటికే ఈయన ఒక నావని సిద్ధం చేసి పెడతారు. వీళ్ళందరూ కూడా అందులో ఎక్కి కూర్చుంటారు. అప్పుడు ఈ వాసుకి అనే ఆ నాగుని ఇట్లా భగవంతుడే మత్స్యావతారంలో వస్తారు. ఆ వాసుకిని ఇక్కడి నుంచి ఈ నావకి కట్టి ఆ రాత్రి అంతా కూడా, అంటే బ్రహ్మదేవునికి ఒక రాత్రి సమయం, ఆ రాత్రి అంతా కూడా ఆయన ఆ జలాల్లో విహరిస్తూ ఉంటారనమాట. ఆ ప్రళయం అయిపోతుంది. తర్వాత మళ్ళీ వీళ్ళ నుంచి నెక్స్ట్ సృష్టి అనేది జరగడానికి చెప్తారు. అందుకే మనకి ఈ ఈ సమస్త ప్రజలు కూడా మళ్ళీ వాళ్ళ నుంచి జనించారని చెప్తున్నారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. నా మహిమలను, దివ్య శక్తులను యథార్థముగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగంలో నెలకొంటారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. ఎవరైతే వీటిని తెలుసుకున్నారో వాళ్ళేనంటే భక్తి యోగంలో నెలకొంటారు. ఎందుకంటే భగవంతుడి గురించి తెలుసుకున్నారు కాబట్టి. మనకి
చతుశ్లోకి భగవద్గీత అనేది భగవద్గీత యొక్క సారాంశం అని చెప్తారు. అలాగే మనకి చతుశ్లోకి భాగవతం ఉంటుంది. ఇట్లా అన్నమాట. కృష్ణుడి యొక్క ఐశ్వర్యాలు తెలుసుకోవడం వలన ఫలితాలు ఈ 4 శ్లోకాల్లో మనం చూడొచ్చు. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును. నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని పూర్ణముగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసములతో ఆరాధిస్తారు. అందుకే మనకు చెప్తూ ఉంటారు, బ్రహ్మాండ భ్రమితే కోన్ భాగ్యవాన్ జీవ్ గురు కృష్ణ కృపాపాయ భక్తిలతా బీజ్ అంటారు. అంటే కొన్ని కోట్ల మందిలో నుండి ఎవరికో ఒక్కరికి మాత్రమే ఈ భక్తిలతా బీజం అనేది దొరుకుతుంది. దానిని ఎవరు కూడా వదిలిపెట్టుకోకూడదు. మనకి 7వ అధ్యాయంలో కూడా చూసాం, మనుష్యానాం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతామం సిద్ధానాం కశ్చిన్ మాం వేతి తత్వతః. ఎంతో మంది ప్రయత్నం చేస్తే ఎవరో ఒక్కళ్ళు గాని ఈ భక్తిలతా బీజం అనే దాన్ని పట్టుకోలేరు. కాబట్టి మనం ఎవరైతే పట్టుకున్నామో దాన్ని వదిలిపెట్టకూడదు. ప్రతి అంటే ఈ భగవంతుని యొక్క ప్రతి సేవలోనూ మనం ఏం చేయగలమో అది చేయడానికి మనం ప్రయత్నం చేస్తూ ఉండాలి. అలాగే మనకి 4 శ్లోకాలను కూడా సంబంధ అంటే భగవంతునికి మనకి సంబంధం ఏంటి? అవిధేయ అంటే మనం తెలుసుకోవడము, ఆ జ్ఞానాన్ని ఏం చేయాలి, భగవంతుడు చెప్పేది ఎలా చేయాలని తెలుసుకోవడము, అది చేస్తే మనకి వచ్చే ఫలితం ఏంటనేది ప్రయోజన. సంబంధ, అభిధేయ, ప్రయోజన. కాబట్టి మనకి ఈ 8వ శ్లోకం ఏంటంటే సంబంధ శ్లోకము. అంటే భగవంతుడికి మనకి సంబంధం ఏంటి? భాగవతంలో చెప్పి ఉన్నారు, ఈ భౌతిక ప్రపంచం అనేది మనకి 1/4 ఉన్న మొత్తం దాంట్లో భగవంతుని యొక్క సృష్టిలో ఈ భౌతిక లోకం అనేది 1/4. అంటే ఆధ్యాత్మిక లోకాలనేవి చాలా ఎక్కువగా ఉన్నాయి. 3/4 పార్ట్ ఆధ్యాత్మిక లోకాలున్నాయి. అందుకే ఇక్కడ భజంతే అంటున్నారు. అంటే నిజంగా భగవంతుని తెలుసుకున్న వాళ్ళు ఆయన ఎప్పుడు కూడా భజిస్తూ ఉంటారు. భజన అంటే మనం పూజ చేయడము ఇట్లా ఇవి కాదు. మనం ఎప్పుడు భగవంతుణ్ణి ఆరాధిస్తూ ఉండాలి. అలాగే ఆరాధన భగవంతునిపై మన యొక్క ప్రేమను తెలుపుతూ చేసేది. నిన్న కూడా చెప్పారు కదా, పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి ఇది మత్వా భజంతే మాం. ఇక్కడ ఏం చెప్తున్నారు? భజన అంటే భక్తి శ్రద్ధలతో ఆయనకి సేవలు చేస్తూ ఉండడం. కాబట్టి భక్తి విశ్వాసాలతో నన్ను తెలుసుకున్న వాళ్ళు, ఆ జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తుంటారు. మచ్చిత్తా మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. శుద్ధ భక్తులు మనసు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందమును అనుభవిస్తుంటారు. మచ్చిత్త అంటే చిత్త అంటే మనసు, పూర్తిగా మనస్సుని ఆలోచన అంతా కూడా ఇటువంటి శుద్ధ భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు భగవంతుని మీదనే లగ్నం చేస్తారు. వాళ్ళు ఏంటంటే పూర్తిగా భగవంతునికి శరణాగతి అయి ఉంటారు. తుష్యంతిచ రమంతిచ అంటే ఎల్లప్పుడూ భగవంతుని కీర్తిస్తూ ఉంటారు. దాంట్లోనే ఆనందాన్ని కూడా పొందుతూ ఉంటారు. ఉదాహరణకి ఇక్కడ శీల ప్రభుపాదుల వారిని మనం చూడొచ్చు. ఆయన ఎల్లప్పుడూ భగవంతుని గురించే మాట్లాడేవాళ్ళు. అదే మనకి టైం దొరికితే ఏంటంటే రాజకీయాలనో, స్పోర్ట్స్ అనో, న్యూసెస్ అనో ఇట్లా ఇవి మాట్లాడుతూ ఉంటాం. కానీ భక్తులు ఏంటంటే ఎల్లప్పుడూ కూడా భగవంతుని గురించి చర్చిస్తూ ఉంటారు. కాబట్టి ఆయన 75 సంవత్సరాల వయసులో కూడా అక్కడికి వెళ్ళినప్పుడు గానీ, లేకపోతే ఆయన ఇంకా ముసలివాడయిపోయిన తర్వాత కూడా టెంపుల్స్ కట్టడం, ఇటు తిరుగుతున్నప్పుడు కూడా ఎల్లప్పుడూ భగవంతుడి గురించే మాట్లాడుతూ ఉండేవాళ్ళనమాట. అలాగే మనం భక్తులు అంటే ఏంటంటే నీటిలో నుంచి బయటికి వచ్చిన చేపల వలె వాళ్ళు భగవంతుడితో సంబంధం లేకుండా ఉంటే ఒక్క క్షణకాలం కూడా వాళ్ళు ఉండలేరు. ఎలా అయితే నీళ్ళలో నుంచి చేప బయటకొస్తే విలవిల్లాడిపోతుంది. అలాగే భక్తులు, శుద్ధ భక్తులు అనేవాళ్ళు ఏంటి, ఎప్పుడు కూడా భగవంతుడి గురించే మాట్లాడుతూ ఉంటారు. అలా కాకుండా వాళ్ళు ఏదన్నా చేయాల్సి వస్తే వాళ్ళు విలవిల్లాడిపోతూ ఉంటారంట. అది ఇక్కడ మనకి చెప్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏన మాముపయాంతి తే. తనని చేరడానికి కృష్ణుడు ఎవరికి తెలివితేటలిస్తాడు? ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేనే బుద్ధియోగం ప్రసాదిస్తాను. దానిచే
వారు నన్ను చేరగలుగుతారు. ఎవరైతే ప్రేమపూర్వకంగా ఆయన సేవిస్తూ ఉన్నారో వాళ్ళకి మళ్ళీ ఆయన చేరుకునే ఆ బుద్ధిని కూడా ఎలా చేరుకోవాలి, ఎలా చేయాలి అనే ఆ బుద్ధిని కూడా నేనే ఇస్తాను అని చెప్తున్నారు. అలాగే అతన్ని ఎప్పుడైతే ఆరంభంలో భగవంతుని యొక్క నామం చేయడానికి మనకి చాలా కొత్తగాను, లేకపోతే కొంత కష్టంగాను అంటే నామం గాని, జపం గాని చేయడానికి కొన్ని కష్టంగా ఉండొచ్చు. అంత ఆనందంగా ఉండకపోవచ్చు. కానీ పర్వాలేదు. మెకానికల్‌గా అయినా కూడా చేయమంటున్నారు. ఎలా అయినా నువ్వు ఫస్టు భగవంతుని యొక్క నామాన్ని పలకడానికి ప్రయత్నం చేస్తూ ఉండాలి. అప్పుడు తర్వాత ఆయనే ఆ దారి అనేది చూపిస్తారు. మన పట్టుదలను చూసి ఆయనే మనకి దారి చూపిస్తారు. ఇక్కడ చూస్తే గోపికలు ఎల్లప్పుడూ కూడా ఆయన యొక్క సేవలోనే ఉండేవాళ్ళు. కృష్ణుడికి ఏది నచ్చితే వాళ్ళదే చేసేవాళ్ళు. అందుకే అందరికంటే కూడా గోపికలు శుద్ధ భక్తులు అని చెప్తారు. అలాగే మనకి ధ్రువ మహారాజు ఆయన ఏంటంటే గొప్ప తపస్సు చేశారు. ఆయన వెళ్ళిందేమో ఫస్టు సామ్రాజ్యం కోసం. చాలా గొప్ప సామ్రాజ్యాన్ని నేను స్థాపించాలి అనే ఉద్దేశ్యంతోటి ఆయన ఘోరమైన తపస్సు చేయడానికి వెళ్లారు. ఒకానొక సమయంలో ఆయన ఊపిరి కూడా తీసుకోకుండా అంటే ఊపిరి బిగబట్టేసేసరికి ఈ లోకాలన్నీ కూడా గందరగోళం అంటే చాలా వాళ్ళకి దేవీ దేవతలు కూడా ఆఖరికి ఊపిరి ఆడలేదంట. ఆయన ఊపిరి తీసుకోవడం మానేసేసరికి. అప్పుడు వాళ్ళందరూ కూడా భగవంతుని యొక్క భగవంతుని యొక్క పాదాలకి నమస్కరించి, "ఓ నారాయణ మీరే కాపాడాలి. ఇతను చేసే తపస్సును ఆపమని చెప్పండి. లేకపోతే మేము ఈ ఊపిరి తీసుకోలేకపోతున్నాము" అని చెప్తారు. అంత గొప్ప భక్తుడు, గొప్ప తపస్సును చేసినవాడు ధ్రువ మహారాజు. కానీ ఎప్పుడైతే ఆయన యొక్క తపస్సుకు మెచ్చి అంటే దేవి దేవతలు వచ్చి అలా అడగంగానే, సరే నేను రక్షిస్తాను. అంటే నేను అతనికి దర్శనం ఇస్తాను. నేను అతనితో మాట్లాడతానని ఎప్పుడైతే వెళ్తారో, ఆ దర్శనం ఇచ్చిన తర్వాత ఆయన ఏది అడగాలని ఈ ఘోరమైన తపస్సును చేశారో, ఆయన అది అడగరనమాట. అంటే మీరు నాకు వజ్రాన్ని ఇస్తానంటున్నారు. అంటే మిమ్మల్ని చూస్తే మీరే నాకు ఒక గొప్ప వజ్రం లాంటి దర్శనం ఇచ్చారు. కానీ నేను ఏదో ఒక తుచ్చమైన గాజు పెంకుల కోసం నేనిక్కడికి వచ్చాను నాకిప్పుడు అర్థమైందని చెప్తారనమాట. కానీ అప్పుడు భగవంతుడు చెప్తారు, "కాదు అలా కాదు నీకేం కావాలో కోరుకో" అని. అప్పుడాయన నాకేమి వద్దని చెప్తారు. నిశ్చలమైన మీ యొక్క ప్రేమ, భక్తి కావాలి తప్ప నాకు ఇంకా ఏమీ వద్దు అని. అప్పుడు భగవంతుడేమంటారంటే, "నీకు పరిపూర్ణమైన భక్తిని, ప్రేమని ప్రసాదిస్తున్నాను. అంతే కాకుండా ఈ నక్షత్ర మండలాన్నే నీకు రాసిస్తున్నాను." దాన్నే మనం ధృవతార అంటూ ఉంటాం కదా! అది. అంటే ఆ యొక్క ధ్రువమండలాన్ని ఆయనకి ఇచ్చేశారనమాట. అలాంటిది భగవంతుని యొక్క కృప. అందుకే చెప్తూ ఉంటారు, మనం భగవంతుడి వైపు గనక ఒక్క అడుగు వేయగలిగితే, ఆయన మన వైపు 1000 అడుగులు అది కూడా చాలా స్పీడ్‌గా వస్తూ ఉంటారు అని. ఇప్పుడు ఇలా చెప్పారు గదా! మరి మనం గనక అంత భక్తి శ్రద్ధలతో ఆయన్ని చేరుకోవడానికి చేయగలిగితే, మరి మనకు వచ్చే ఆ యొక్క ప్రయోజనం ఏంటి అనేది. సంబంధ, అవిధేయ, ప్రయోజన. ఇది ప్రయోజన శ్లోకం అన్నమాట. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. నేను వారి మీద కరుణ చూపడానికి, వారి హృదయములలోనే ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపజేస్తాను. మన మీద గొప్ప కరుణ చూపుతారంట. అలాగే మన హృదయాల్లోనే ఉంటారు. మనకేదైతే అజ్ఞానం ఉందో, ఆ అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో మనకి జ్ఞానాన్ని ప్రసాదిస్తానని చెప్తున్నారు. ఇక్కడ చూస్తే శుకదేవ గోస్వామి. ఈయన వేదవ్యాసుల వారి యొక్క కుమారుడు. 7 రోజుల్లో పరీక్షిత్ మహారాజు దేహాన్ని త్యజించబోతున్నారు. ఆయనకప్పుడు ఈ 7 రోజుల్లో నేను ఏం చేయాలి? నాకు మంచి జ్ఞానం కావాలి. భగవంతుడిని తెలుసుకోవడం, భగవంతుడిని చేరుకోవాలంటే ఏం చేయాలి? అని ఎవరైనా ఒక గొప్ప గురువు దొరికితే చాలు అని అనుకున్నారనమాట. ఆయన యొక్క దానికి ఆయన యొక్క చేసిన ఎందుకంటే ఆయన పాండవుల యొక్క వంశంలోని వాడు. కాబట్టి ఆయనకి సుకృతం ఉంది. ఆయనకి భగవంతుడే ఈ శుకదేవ గోస్వామిని ఏర్పాటు చేయడం జరిగింది. శుద్ధమైన భక్తి ఫస్ట్‌లో అంతగా లేకపోయినా సుషుప్తావస్థలో ఉందని జెప్తారు పరీక్షిత్ మహారాజ్‌కి. ఎప్పుడైతే శుకదేవ గోస్వామి ఆయనకి ఈ 7 రోజులు కూడా దాన్ని శ్రీమద్ భాగవతమును వివరించారో, అది ఆయన వింటూనే ఉన్నారనమాట. ఆ శ్రవణాన్నంతా చాలా గొప్పగా శ్రవణం చేయగలిగారు. కాబట్టి భగవంతుడు ఏం చేశారంటే, ఆయన యొక్క అంధకారాన్ని తొలగించడానికి శుకదేవ గోస్వామిని పంపించారు. అలాగే ఇక్కడ చూస్తే మనం ఈవిడ దేవహూతి. ఈయన కపిల భగవానుడు. ఈయన కూడా భగవంతుని యొక్క అవతారము. కర్దమముని ఎప్పుడైతే వానప్రస్థాశ్రమం తీసుకుంటాను అంటారో, ఈవిడ సరే అని
మీ ప్రతినిధిగా నాకు ఒక పుత్రుడిని కలిగి మీకు ఒక పుత్రుడిని ఇవ్వండి అంటే అప్పుడు ఈ యొక్క కపిల భగవానుడు వస్తారు. ఆవిడకి చెప్తారు పరమాత్మ జ్ఞానాన్ని. అంటే సాంఖ్య యోగము, ఈ భౌతిక ప్రపంచం ఏంటి, వీటన్నిటిని కూడా ఆ యొక్క ఈ సృష్టికి ఇవంతా సంబంధించిన లీలల్ని అన్నిటిని కూడా ఆ తల్లి అయిన దేవహూతికి ఆయన వివరించడం జరుగుతుంది. ఇంకా కింద ఇక్కడేంటంటే కృష్ణుడు ఎప్పుడైతే ఆ గోలోక బృందావనానికి అంటే అవతార పరిసమాప్తి సమయం అయినప్పుడు అప్పుడు వెళ్ళిపోవాలో అప్పుడు ఆ నారాయణ అవతారంలో కనిపించి ఉద్ధవుడికి అలాగే మైత్రేయునికి ఆ చతుర్భుజాకారంలో ఉద్ధవ గీతని ఉద్ధవుడికి ఉపదేశించాడంట. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. ఇలా భగవంతుడు చెప్పిన తర్వాత ఇప్పుడు అర్జునుడు మాట్లాడుతున్నారు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. అర్జునుడు పలికెను, నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యమువు, శాశ్వతమైన వాడవు. నీవు ఆదిపురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వ వ్యాపకుడవు. నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ నీ గురించిన ఈ సత్యమును ధృవపరిచారు. ఇప్పుడు నువ్వే స్వయంగా నాకు దీనిని ప్రకటిస్తున్నావు. అంటే ఇదంతా విన్న తర్వాత అర్జునుడు ఏం చెప్తున్నారు, నా మోహం కూడా తొలగిపోయింది. ఎందుకంటే అతనికి సంపూర్ణంగా తెలిసింది భగవంతుడి గురించి. అలాగే మనం కూడా ఈ భగవద్గీత చదివేటప్పుడు, భగవద్గీత వినేటప్పుడు అర్జునుడు యొక్క మూడ్‌లో ఉండాలని చెప్తారు. ఎందుకంటే ఆయన దేవాది దేవుడు అని తెలిసిన తర్వాత శరణాగతి పొందడం జరుగుతుంది. కాబట్టి భగవద్గీత అర్థం కాలేదు అంటే అడిగి తెలుసుకోవచ్చు. కానీ ఇక్కడ అర్జునుడు ఇలా చెప్తున్నాడు కాబట్టి ఇది అలా జరిగుండకపోవచ్చు. ఆయన ఏదో భావనో లేకపోతే ఆయనకి మిత్రుడనో ఇలా చెప్తున్నాడు అని కొంతమంది దీన్ని వేరే విధంగా మాట్లాడడం జరుగుతూ ఉంటుంది. కొన్నేమో భగవద్గీతలో నుంచి మనం ఇది తీసుకోవచ్చు. వేరే వేరే చోట చెప్పింది అది కరెక్ట్ కాదు అని. కానీ భగవద్గీత భగవంతుడు చెప్పింది. కాబట్టి అంతా కరెక్ట్ గానే ఉంటుంది. కానీ ఇక్కడ మళ్ళీ దీన్ని ఎవరు రూఢీకరిస్తున్నారు? అర్జునుడు. ఎవరు చెప్పారని చెప్తున్నాడు? నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు. వీళ్ళందరూ గొప్ప ఋషులు. వీళ్ళందరూ కూడా ఈ సత్యాన్ని ధృవపరిచారు అని ఇక్కడ మళ్ళీ ప్రత్యేకంగా అర్జునుడు చెప్తున్నారు. సర్వమేతద్రుతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవ నదానవాహ. ఓ కృష్ణ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసం. దేవతలు, దానవులు కూడా నీ నిజ స్వరూపం ఎరుగరు. నిజానికి దేవతలు, దానవులు కూడా భగవంతుని యొక్క నిజ స్వరూపాన్ని ఎరగలేకపోతున్నారు. స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూతభావన భూతేశ దేవదేవ జగత్పతే. ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూలకారుణవు, అధిపతివి, దేవతలందరకు దేవుడవు, జగత్తుకంతటికీ నాథుడవు. నిన్ను గురించి నీవే నీ అంతరంగిక శక్తి ద్వారా ఎరగగలవు. అంటే మిగతా వాళ్ళెవ్వరూ కూడా భగవంతుని గురించి తెలుసుకోలేరు. పూర్తిగా ఆయన గురించి ఎవరు తెలుసుకోలేరు. ఆఖరికి నీ గురించి నువ్వు మాత్రమే తెలుసుకోలేవు, ఇంకెవరికి తెలియదు. ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవాది దేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేయగలను? ఇక్కడ శ్రీకృష్ణుని దయ వలన అర్జునుడికి ఆ వ్యక్తిగతంగా ఆయన చూడగలిగారు, వ్యక్తిగతంగా ఆయన గురించి తెలుసుకోగలిగారు ఆయన నుంచే. అలాగే ఇప్పుడు ఆ అనుభవము, ఆ బుద్ధి కుశలము, ఆ జ్ఞానము కలిగి తద్వారా భగవంతుని అదే కృష్ణుని దేవాది దేవుడిగా అవగాహన చేసుకున్నాడు కాబట్టి మళ్ళీ అడుగుతున్నారు, నేను నిన్ను ఎలా అన్ని రూపాల్లో ఎలా గుర్తు చేసుకోగలను, ఎలా స్మరించగలను? ఇది ఎందుకు అంటే ఆయన గురించి కాదు, మనలాంటి వాళ్ళ గురించి, ఆయన సామాన్య మానవులు గురించి వాళ్ళ పట్ల ఉన్న కరుణతోటి అర్జునుడు ఇక్కడ అడుగుతున్నారు. అలాగే ముఖ్యంగా నిరాకారవాదులు వాళ్ళు కూడా భగవంతుని తెలుసుకోలేకపోతూ ఉంటారు. భగవంతుడికి ఆకారం లేదంటూ ఉంటారు. ఇలా ఆయన మనందరి కోసం ఆయన అడుగుతున్నారు. ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారములను
మరలా విస్తారముగా వివరింపుము. నీ వచనామృతమును వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు. అంటే మీరు చెప్తూ ఉంటే నా చెవుల్లో అమృతం పోసినట్లు ఉంటుంది అంటూ ఉంటారు గదా! అలా చెప్తున్నారు. నువ్వు చెప్పే మాటలు వచనామృతం అని చెప్తున్నారు. అటువంటివి వింటూ ఉంటే నాకు తనివి తీరదు గాబట్టి ఇంకా చెప్పు కృష్ణ అని ఆయన అడగడం జరిగింది. అప్పుడు భగవంతుడు చెప్తున్నారు, శ్రీ భగవాన్ ఉవాచ హంతతే కథయిష్యామి దివ్యా హ్యాత్మ విభూతయః ప్రాధాన్యతః కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్య మే. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెప్తాను. నా విభూతులకు అంతం లేనందువల్ల ముఖ్యమైన వాటినే వివరిస్తాను. భగవంతుని యొక్క ఆ దివ్య వైభవాల గురించి. కానీ మొత్తం కాదు. ఏవో కొన్ని ముఖ్యమైన వాటిని వివరిస్తాను. ఎందుకు అంటే అవి అనంతమైనవని, వాటికి అంతం లేదు అని చెప్పడం జరిగింది. అహమాత్మా గుడాకేశ సర్వభూతాశయస్థితః అహమాదిశ్చ మధ్యం చ భూతానాం అంత ఏవ చ. ఓ అర్జున, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను. అంటే ఒక్కటే కాదు. ఇందాక చెప్పుకున్నాం గదా! కారణోదకశాయి నుంచి గర్భోదకశాయి విష్ణువు, ఆయన నుంచి క్షీరోదకశాయి విష్ణువు. ఆయన పరమాత్మ రూపంలో అందరి హృదయాల్లో ఉండడం జరిగింది. నేనే సర్వప్రాణుల ఆది, మధ్యము, అంత్యము, ఉత్పత్తి, స్థితి, ప్రళయ కారణం. అన్ని శ్లోకాలు చదవాలంటే మనకి టైం సరిపోతుంది. అందుకే కొన్ని చూస్తూ ఉన్నాను. ఆదిత్యానామహం విష్ణుః జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రానామహం శశి. ఆదిత్యులలో నేను విష్ణువును. ఆదిత్య అంటే అదితికి పుట్టిన ఆదిత్యులు ఉన్నారు. వాళ్ళలో నేను విష్ణువుని. అంటే ఎలా అంటే ఆయన వామన అవతారంలో వచ్చారు గదా! ఎప్పుడైతే ఆ బలి చక్రవర్తి దగ్గర ఆ 3 అడుగులు అడుగుతారు గదా! ఆ అవతారంలో వచ్చినప్పుడు ఆయన ఆదిత్యలో విష్ణువుగా వచ్చారు. అదితి పుత్రుడిగా జన్మించారు. అవతారం తీసుకున్నారు. తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని. అలాగే మరుత్తులలో మరీచిని మరియు ఆకాశ నక్షత్రాలలో చంద్రుడను నేను. మరుత్తులు ఎవరు అంటే దితిదేవికి పుట్టిన 49 మంది ఉంటారనమాట మరుత్తులు. వాళ్ళలో మరీచిని. వేదానామహం వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతన. వేదములలో నేను సామవేదమును, దేవతలలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియములలో నేను మనస్సును, జీవులలో నేను ప్రాణమును. అంటే ఆ చైతన్యం అనేది లేకపోతే బాడీ ఇంకా పనికిరాదనమాట. కాబట్టి ఆ ప్రాణాన్ని, ఆ చైతన్యాన్ని నేనే అని చెప్తున్నారు. వేదాల్లోనేమో సామవేదము. రుద్రాణం శంకరశ్చాస్మి విత్తేశో యక్ష రక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరినామహం. సమస్త రుద్రులలో నేను శివుడను, యక్ష రాక్షసులలో ధనపతి కుబేరుడను, వస్తువులలో అగ్నిని మరియు పర్వతాలలో మేరు పర్వతం. ఇది ఎత్తైన పర్వతం అన్నమాట. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. పురోహితులలో ముఖ్యుడైన బృహస్పతిగా నన్ను తెలుసుకో. సేనాపతులలో నేను కార్తికేయుడను. కానీ ఇప్పుడు మనకి దేవతలలో సేనాధిపతి కార్తికేయుడు. కానీ ఈ కృష్ణ చైతన్యానికి సేనాధిపతి మన సేనానాయకుడు ఎవరు అంటే శ్రీల ప్రభుపాదుల వారు. మరియు జలాశయాలలో నేను సముద్రమని తెలుసుకొనుము. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని. దివ్య ధ్వనులలో నేను ఓంకారమును. మనం ఇందాక చెప్పుకున్నాం కదా వేదాలు కూడా ఓంకారం. ఎందుకంటే శబ్ద ప్రమాణం అని చెప్పుకున్నాం. అలాగే యజ్ఞాలలో నేను జపనామమును, ఆ జపయజ్ఞముని. స్థావరాలలోనేమో హిమాలయముని.
అశ్వత్థः సర్వవృక్షాణాం దేవర్షీణాం చ నారదः గంధర్వాణాం చిత్రరథः సిద్ధానాం కపిలో మునిః. అన్ని వృక్షములలో నేను అశ్వత్థ వృక్షమును అంటే రావి చెట్టుని, మనం రావి చెట్టుకి పూజలు చేస్తూ ఉంటాం. రావి చెట్టుని చాలా మనం పవిత్రంగా చూస్తూ ఉంటాం. అలాగే దేవర్షిలో నేను నారదుడు చాలా మందిని, ఇప్పుడు ధ్రువ మహారాజుని అవనివ్వండి, అలాగే ప్రహ్లాద్ మహారాజుని అవనివ్వండి, వీళ్ళందరినీ గొప్ప భక్తులుగా మార్చిన దేవర్షుడు నారదుడు అనమాట. గంధర్వులో నేను చిత్రరథుడను, ఆయనలో ఉన్న గానకోశలో మొత్తం భగవంతుడిదే. సిద్ధులలో నేను కపిలముని, ఇందాక మనం కపిలముని గురించి చెప్పుకున్నాం. ఆ దేవహూతి మాతకి ఈ యొక్క సాంఖ్యయోగాన్ని వివరించారు. ఉచ్చైశ్రవశమశ్వానాం విద్ధి మామమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణాం చ నరాధిపం. అశ్వములలో అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టిన ఉచ్చైశ్రవముగా నన్ను తెలుసుకును. అంటే ఆ సముద్రాన్ని చిలికినప్పుడు వచ్చిన ఆ అశ్వము, అలాగే గజరాజులలో ఐరావతము ఇంద్రుడి దగ్గర ఉంటుంది కదా, గొప్పది అది. అలాగే ఆ గజరాజు, అలాగే మనుషులలో రాజుని నేనే అని చెప్తున్నారు. ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణామస్మి వాసుకి. ఆయుధములలో వజ్రాయుధముని, ఆ వజ్రాయుధాన్ని తయారు చేయడానికి కూడా చాలా గొప్ప స్టోరీ, అంటే పెద్ద చరిత్ర ఉంటుంది. అలాంటి వజ్రాయుధాన్ని, గోవులలో సురభిని అంటే కామధేనువుని, అంటే ఆ సురభి ఏమి కావాలంటే అవి ఇస్తూ ఉంటుంది. సంతాన ఉత్పత్తికి కారణంలో ప్రేమ దేవత అయిన మన్మధుడిని, సర్పములలో వాసుకి గురించి కూడా మనం ఇందాక చూసాము. ఆ సముద్రం చిరిగేటప్పుడు దాన్ని ఆ కవం లాగా ఆ వాసుకిని కట్టి ఆ సముద్ర మదనం జరిగేటప్పుడు కూడా ఆ వాసుకితోనే చేస్తారు, ఒక తాడులాగా చేసి. అనంతశ్చాస్మి నాగానాం వరుణో యాదసామహం పితॄణామర్యమా చాస్మి యమః సంయమతామహం. అనేక పడగలు గల నాగులలో నేను అనంతుడను. అలాగే మనం ఇక్కడ అనంతుడు చూస్తే, ఎప్పుడైతే ఆ నదిని దాటి వెళ్ళాల్సి వస్తుందో యమున నదిని, అప్పుడు ఆయన పైన గొడుగులాగా వచ్చేస్తారు భగవంతుని యొక్క సేవ కోసం. జలవాసులలో నేను వరుణ దేవతను, పితృదేవతలలో నేను అర్యముడును. ఈయన ఏంటి అంటే, ఈ అర్యముడు కొంతకాలం యమరాజుగా చేశారు. శాపం వల్ల యమధర్మరాజు విదురుడుగా వచ్చినప్పుడు ఆయన యమధర్మరాజుగా చేశారు ఆ అర్యముడు. ఆయన పితృదేవతలలో ముఖ్యమైన వాడు. నియమాలను అమలు పరిచే వారిలో నేను యమధర్మరాజుని. యమధర్మరాజు యొక్క ధర్మం అలా ఉంటుంది, ఆ నియమాలని అమలు పరుస్తూ ఉంటారు. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతామహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. దైత్యు దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదుడను. రాక్షసుల వంశంలో పుట్టడానికి ప్రహ్లాదుడు, కానీ ఎల్లప్పుడూ కూడా నారాయణ నారాయణ అంటూ భగవంతుని యొక్క నామాన్నే జపిస్తూ ఉండేవాళ్ళు, భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఉండేవాళ్ళు. ఆ నారాయణ మంత్రం ఆ భగవంతుడిదే. అలాగే అన్నింటిని నియంత్రించే వాటిలో కాలం దేన్నైనా కూడా నియంత్రించేస్తుంది. కాబట్టి నెక్స్ట్ అధ్యాయంలో కూడా చెప్తారు నేను కాలాన్ని అని. జంతువులలో నేను సింహాన్ని, ఆ జంతువులకి రాజు సింహము. అలాగే పక్షులలో గరుత్మంతుడు విష్ణు భగవాన్ యొక్క వాహనము. పవనః రామశస్త్రభృతామహం ఝషాణామకరశ్చాస్మి శ్రోతసామస్మి జాహ్నవి. పవిత్రం చేయ వాటిలో నేను వాయువు అంతా కూడా పవిత్రం చేస్తుంది. ఎక్కడ చెత్త ఉన్నా ఏదన్నా ఉన్నా కూడా, విపరీతమైన గాలి వచ్చిందంటే ఆ దుమ్ము ధూళి అంతా కూడా క్లీన్ అయిపోతుంది. ఆయుధధారిలో నేను రాముడిని, భగవంతుని యొక్క అంటే రాముడి యొక్క బాణానికి తిరుగులేదు. జలచరాలలో ముసలిని, నీళ్ళలో అది చాలా గొప్ప పటిష్టం కలిగింది. ప్రవహించే నదులలో గంగా నదిని. ఓ అర్జున, సమస్త చరాచర సృష్టికి నేనే ఉత్పత్తి, ఉనికి, అంతము. విద్యలన్నింటిలో నేను అధ్యాత్మ విద్యను, అంటే భౌతిక విద్య కంటే కూడా ఆధ్యాత్మ విద్య అనేది ముఖ్యమైనది. అందుకే ఇక్కడ నేను అధ్యాత్మ విద్యను చెప్తున్నారు. వాదించే వాళ్ళలోని వాదాన్ని, ఆ తెలివి కూడా నాదే. అక్షరాలలో ఆకారాన్ని నేను, సమాసాలలో నేను ద్వంద్వ సమాసాన్ని, నేను నాశనం లేని కాలాన్ని, సృష్టికర్తలో నేను బ్రహ్మను. అంటే ఆఖరికి బ్రహ్మను సృష్టించిన వాడు కూడా భగవానుడే. కాలం కూడా అన్నిటినీ హరించి వేస్తుంది. నేను సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే సమస్తానికి మూలాన్ని నేను. స్త్రీలోని
కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే. నేను సామవేద గానాలలో బృహత్సామాన్ని, ఛందస్సులలో గాయత్రిని, మాసాలలో మార్గశీర్షాన్ని, ఋతువులలో వసంత ఋతువును. అంటే స్త్రీలు ఏంటంటే వాళ్ళకున్న ఆ వాక్ శక్తి, జ్ఞాపక శక్తి, సహనం, తల్లి కావడం, ఒక బిడ్డకి జన్మనిచ్చిన తర్వాత కూడా ఆ పురిటి నొప్పులు అంటే పునర్జన్మ లాంటిది పురిటి నొప్పులు. అవన్నీ భరించిన తర్వాత కూడా మళ్ళీ ఇంకొక బిడ్డకి జన్మనివ్వడానికి కూడా ఆవిడ అంత సహనంగా, ఓర్పుగా ఉండగలుగుతుంది. అంత బాధను కూడా ఓర్చుకుంటుంది. అలాగే కీర్తి, ఐశ్వర్యము ఇవన్నీ భగవంతుడి నుంచే వచ్చాయి. ఆ సామవేదంలో బృహత్ సామాన్ అని చెప్తున్నారు. భగవంతుడిని కీర్తిస్తూ ఉంటారు కాబట్టి వాళ్ళకి ఆ రుచి, ఆ సామవేద గానాలు పాడుతూ ఉంటారు భగవంతుని యొక్క నామాన్ని. ఆ రుచి అనేది వాళ్ళకి అలా వస్తుంది. అలాగే మార్గశీర్షము నవంబరు, డిసెంబరు నెలల్లో వస్తూ ఉంటుంది. అది పంట చేతికి వచ్చి అందరి దగ్గర కూడా లక్ష్మీదేవి పల్లెటూరులో మనకి పంటలు అంతా కూడా ఆ టైంలోనే వస్తూ ఉంటుంది. వసంత ఋతువు అప్పుడేంటంటే ఎక్కువ వేడి ఉండదు, అతి చల్లగా కూడా ఉండదు. చెట్లు, పూల మొక్కలు కూడా వికసిస్తాయి. చాలా ఆహ్లాదకరంగా ఉంటుంది. ద్యూతం ఛలయతామస్మి తేజస్తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతామహం. మోసములలో జూదాని నేను. ఎవరైనా మోసం చేయాలి అనుకుంటే వాళ్ళకంటే మోసగాళ్ళకి మోసగాడు భగవంతుడు. ఆ తెలివితేటలు ఆ మోసగాళ్ళలో కూడా ఉండేది భగవంతుడి నుంచే వెళ్ళాయి. ఆయన మోసం చేయాలనుకుంటే ఎవరినైనా కూడా మోసం చేయవచ్చు. తేజవంతులలో ఆ తేజము భగవంతునిదే. విజేతల విజయాన్ని, కృషి సలిపే వాళ్ళ కృషిని, బలవంతుల బలాన్ని గోవర్ధనగిరి పర్వతాన్నే ఎత్తారు. అంటే ఆ బలవంతుల్లో ఉండే బలం కూడా భగవంతుడిదే. వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనామప్యహం వ్యాసః కవినాముశనా కవిః. యాదవులలో వాసుదేవుడను, పాండవులలో అర్జునుడను. పాండవులలో కూడా అర్జునుడి గురించి మనం గొప్పగా వింటూ ఉంటాం. అలాగే ఆ పాండవుల్లో అర్జునుడు నేనే అని చెప్తున్నారు. ఎప్పుడైతే భగవంతుని యొక్క అవతార పరిసమాప్తి జరిగిందో అప్పుడు అర్జునుడు ద్వారకా వాసులందరినీ కాపాడాలని అక్కడికి వెళ్తారు. అప్పుడు ఆయన గాంధీవం కూడా పనిచేయదు. ఎందుకంటే భగవంతుడు అక్కడ లేనందువల్ల. అలాగే ఈ మునులలో వ్యాసుడు. వ్యాసుడి ద్వారానే మనకి ఈ పురాణాలు, వేదాలు, ఇతిహాసాలు, ఉపనిషత్తులు ఇవన్నీ కూడా రావడం జరిగింది. అలాగే శుక్రాచార్యుడు. ఈయన గొప్ప ఆలోచనాపరుడు. వామనమూర్తి రూపంలో విష్ణుమూర్తి వచ్చాడని బలి మహారాజుకి చెప్పగలిగాడు. ఆయనకు తెలుసనమాట. అంత ఆలోచన ఉంది ఆయనకి. ధర్మ విరుద్ధతను, అణిచివేత మార్గాలలో నేను శిక్షను. ఎప్పుడైతే ఆ ధర్మం నశిస్తూ ఉంటుందో అప్పుడు వాళ్ళని అంటే చేసిన దుష్టకార్యాలు చేసిన వాళ్ళని శిక్షిస్తే ఏంటంటే వాళ్ళకి అది మంచిది. ఎందుకంటే ఇంకెక్కువ పాపాలు చేయకుండా ఉంటారు. ధర్మం కాపాడబడుతూ ఉంటుంది. విజయం కోరుకునే వారిలో వ్యూహాన్ని, రహస్యములలో మౌనమును మరియు వివేకవంతులలో జ్ఞానమును. యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున నతదస్తి వినా యత్ స్యాత్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం నేనే. అంటే మనుషులు అవ్వచ్చు, ఈ 84 లక్షల జీవరాశులు ఏవైతే ఉన్నాయో, కొన్ని కోట్ల కొలది జీవరాశులు ఒక్కొక్క బ్రహ్మాండంలో ఉండేవి, వీటన్నింటికి కూడా విత్తనం అంటే భగవంతుడి నుంచే వచ్చింది. ఆ జన్మ కారణం భగవంతుడి నుంచే వచ్చింది. కదిలేవి లేదా కదలేవి ఏ జీవి అయినా కూడా నేను లేకుండా ఉనికిలో ఉండదు. భగవంతుడు పరమాత్మ రూపంలో ఉంటారు. అలాగే ఆత్మని ఆ శరీరంలో ప్రవేశపెడుతూ ఉంటారు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏష తు దేశతః ప్రోక్త విభూతేర్విస్తరో మయా. ఓ శత్రుంజయుడా, నా దివ్య రూపములకు అంతం లేదు. నేను నీతో చెప్పినదంతా నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే. అంటే ఇవే కాదు, ఇంకా కొన్ని ఇంకా చాలా చాలా ఉన్నాయి. వీటికి అసలు అంతమే లేదు. ఇవి చెప్పడానికి ముందే చెప్పారాయన. వాటికి అంతం లేదు అని. మళ్ళీ అదే చెప్తున్నారు. మొత్తం నేను చెప్పలేదు. ఏదో కొంత సూచన మాత్రంగా కొంత చెప్పాను అని. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తత్తదేవావగచ్చత్వం మమ తేజోంశ సంభవం. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి, మహిమ కలిగినవి అయిన సమస్త సృష్టిలో కేవలము నా తేజస్సులోని ఒక అంశం నుండి ఉద్భవించినవి అని తెలుసుకొనుము. ఇక్కడ మనం చూస్తే ఇవంతా కూడా ఆయన యొక్క ఒక్క అంశ చేతనే.
మమ తేజోంశ సంభవం, నా యొక్క అంశ సంభవం అంతా కూడా ఈ యద్యద్ విభూతి మత్సత్వం, ఏవైతే చాలా ముఖ్యమైనవి, సుందరమైనవి, మహిమ గలవి ఇప్పుడు దాకా నేను చెప్పానో అవన్నీ కూడా నా యొక్క ఒక్క అంశ చేతనే సంభవించినవి. ఇక్కడ చూస్తే మనం భగవానుడు వటపత్రశాయి అంటాం కదా, ఆయన ఆ వటపత్ర ఆకు మీద పడుకున్నారనమాట. ఆయనకి ఎప్పుడు అంటూ ఉంటారు భగవంతుని యొక్క పాదాలలో అమృతం ఉంది అని చెప్తూ ఉంటారని. సరే నా పాదాలలో అమృతం ఉందన్నారని ఆయన పాదాన్ని తీసుకుని అలా చేస్తూ ఉంటారని చెప్తారు. ఇది ప్రళయకాలంలో జరిగింది అని చెప్తూ ఉంటారు. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? అసలు ఇంత ఇది చెప్పాల్సిన అవసరం కూడా ఏమున్నది? కేవలము నా ఒక్క అంశ మాత్రము చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను. ఆయన ఒక్క అంశ చేతనే ఈ యొక్క సమస్త విశ్వం కూడా వ్యాపించారు, అలాగే పోషిస్తూ ఉన్నారు. అంటే పరమాత్మ రూపంలోనూ ఉన్నారు, అలాగే ఈ యొక్క భౌతిక ప్రకృతి, ఆధ్యాత్మిక ప్రకృతి మొత్తం కూడా ఆయన ఉండి ఆయన యొక్క ఒక్క అంశ చేతనే ఇదంతా చేయడం జరిగింది అని చెప్తున్నారు. అంటే కృష్ణుడు తన ఐశ్వర్యాన్ని గురించి వివరించారు. దానిపై భక్తుడు తన మనస్సును స్థిరపరచుకోగలిగితే, మరియు ఈ ప్రపంచంలో ఐశ్వర్యవంతమైనవి, శక్తివంతమైనవి, ఏదైనా అందమైనది చూసినా అప్పుడు భగవంతుని గుర్తు చేసుకోగలుగుతారు అని అర్జునుడు ఆ కారణంతో అడిగారు. అలాగే భగవంతుడు కూడా ఆ కృపతో, అందరి మీద కృపతోటి ఇవన్నీ చెప్పగలిగారు. ఇప్పుడైతే మనం ఎన్ని విన్నామో అటువంటి వాటిని మనం చూసినప్పుడు ఓహో ఇదంతా భగవంతుని యొక్క సృష్టి, ఇందులో కూడా భగవంతుడు ఉన్నాడని చెప్పారు అని మనం భగవంతుని గుర్తు చేసుకోగలుగుతాము. అలా మనం భగవంతుని స్మరించుకోవచ్చు. మనకు మాతాజీ అడిగారు ఎలా మనం ఎప్పుడు భగవంతుని స్మరించుకోవాలి అని. కాబట్టి ఇలా ఈ ఏవైతే ఉన్నాయో ఈ జీవరాశులు ఇవన్నీ కూడా భగవంతుని యొక్క ఒక్క అంశ చేతనే పోషించబడుతున్నాయి అని చెప్తున్నారు. కాబట్టి మనం అలా భగవంతుని గుర్తు చేసుకుంటూ ఉండొచ్చు. అందరూ అన్మ్యూట్ చేసుకోండి. ఈ మహామంత్రాన్ని మనం జపిద్దాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే హరే. కానీ మనందరికీ కూడా తెలుసు అనమాట భగవంతుడు గొప్పవాడు అని. మనకు అందరికీ తెలుసు, కానీ ఎలా గొప్పవాడు అనే విషయాన్ని కూడా ఇక్కడ చెప్పడం మనం ఈరోజు చూసాము. ఓకే, ఈరోజు ఇక్కడతో విరామం తీసుకున్నాము. రేపు 11వ అధ్యాయం విశ్వరూప సందర్శన యోగం. ఈరోజు ఇది ఒక థియరీ లాగా, అంటే ఆయన గురించి చెప్పడం మనం విన్నాము. ఆయన ఎలా అయితే ఆ విశ్వరూపాన్ని చూపించారు, అంటే ప్రాక్టికల్ గా మళ్ళీ అర్జునుడు అడిగితే ఎలా అయితే చూపించారో అది రేపు తెలుసుకుందాము. అందరికీ ధన్యవాదాలు. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే